아휴 쥐 잡았네 쥐를 잡았어요 단이가 쥐를 잡았습니다 저렇게 잡는구나 우리 애들이 쥐를 잡았어 심바가 구경 나왔습니다 잘했어 잘했어 랄라도 구경 나왔어요 저도 한번 가볼까요 여기 잡아놨네 여기 잡아놨어 저기 참나 단이야 너 동작 진짜 빠르다 뭐 탁탁하다니 찍찍 날라야 보모한테 혼날 수도 있고 더러워 아이고 야 어디 유리로운 데 새끼한테 날라가 물었어 날라가 물었어 으흐 저런 저저저 물고 가는거 봐 날라 이제 뽀뽀금지 날라 뽀뽀금지 날라 뽀뽀금지 단이야 날라 뽀뽀금지 날라 뽀뽀금지 날라 뽀뽀금지 넌 그래서 그럼 구독과 좋아요 제가 뺏었습니다 버려야죠 아 저 날라 저 자식 저거 아 고모한테 물리지 이거 제가 없었으면 쥐를 이렇게 잡습니다 개들이 원래 진돗개가 쥐 잘 잡아요